บายดี กับสบายดีพ่อแม่พี่น้อง FC เนาะ ซึ่งว่ามื้อนี้สาวคัดสิพาไปชมบรรยากาศแห่เขยเนาะ อยู่งานดอง ซึ่งว่ามื้อวานนี้สาวคัดก็ได้ไปซอยเวอยู่งานดองแต่มื้อวานนี้เลยเนาะ มื้อนี้ก็เป็นมื้อที่แบบว่าเขาเจ้ามัดแฮนเนาะ เดี๋ยวสาวคัดสิพาไปชมบรรยากาศงานดองของเผ่าผู้ไทยอยู่บ้านสาวคัดเนาะ ว่าสิเป็นแนวเลย เดี๋ยวถ้าไปติดตามชมนำกันเลยเนาะ หน้ามึงมันคืออันนั้นวะ นี่เนาะพี่น้อง แถวบ้านสาวคัดกะสิประมาณนี้เนาะ งานดองเขาเจ้ากะสิเอาน้ำหวาน เอาเงินจำนวนหนึ่งตามที่จะซอยเนาะ เอาหมอน เอาอะไรมาเห่อเนาะ เพิ่นกะสิจดเป็นรายชื่อไว้ว่าเพิ่นมาซอยเท่าเลยเนาะ พอมีงานอยู่เฮือนเฮา เพิ่นกะสิมาซอยเฮาคืน ตามที่เฮาซอยเพิ่นเนาะ มาซอยไปเท่าเลยเท่าเลยเนาะ กะสิจดเป็นลายลักษณ์อักษรแบบนี้เลยเนาะ แม่เฒ่าเอ๋ย ลูกเขยมาแล้ว ลูกเขยแก้ว เขยคำเขยคูณ ลูกเขยดีแถมมีใจบุญ จะมาค้ำมาคูณ เอามาเป็นเขยพ่อตา แม่เฒ่าเอ๋ย เปิดประตูให้แน่ ขบวนเขยแห่ขันหมากขันพลู เฒ่าแก่พายซ้าย แห่เขยมาต้อนสู่ จงฟ้าวเปิดประตู ฮับเอาลูกเขยแม่เฒ่าเด้ หมอพรสูตรเอิ้นว่าสีสีสี มื้อนี้เป็นวันนี้ วันอโมทโศก มื้อนี้เป็นวันตาย อันนี้สิเป็นพิธีกินข้าวเนาะพี่น้อง กินข้าวก่อนเฮาพาขวัญ ปกติแม่นเขาเจ้าจะกินอยู่ในห้องเนาะ เขาเจ้าเอิ้นว่ากินข้าวอยู่ในส้มเนาะ ล้างส้มก่อนสิออกเฮือน อันนี้สิเป็นลูกเจ้าบ่าวเนาะ สองคนผู้ชาย ผู้หญิงก็สิเป็นลูกเจ้าสาวเนาะ กินข้าวห่มผ้ากัน แล้วก็สิไปมัดแฮนเนาะ อันนี้แม่นแล้วแล้วเนาะ พากันลงมัดแฮนอยู่ตารางเลยเนาะบัดนี้ นี่เนาะพี่น้อง บ่อนเขาเจ้ามัดแฮนก็สิเป็นพราหมณ์เนาะ เขาเจ้าเอาแป้นมาเรียงๆกันเนาะอยู่พื้น ก็มามัดแฮนกันอยู่นี่ เพราะว่าตามฮีตแล้วถ้าเจ้าบ่าวเนาะ มาขอเจ้าสาวแต่งเบอร์แล้วเขาเจ้าสิตั้งพราหมณ์ สิเป็นงานนอนงานใหญ่ก็ต้องตั้งเนาะ แต่ถ้าว่าเจ้าบ่าวมาแต่งสู่ มาอยู่นำเจ้าสาวแม่นเขาเจ้าสิผูกแฮนอยู่เทิงเฮือนเนาะ มัดแฮนอะไรก็แล้วเลย แต่ว่าอันนี้เจ้าบ่าวมาแต่งเอาเจ้าสาวบ่อยู่นำเลย เขา เขาเจ้าสิตั้งพราหมณ์เนาะ แล้วก็หมั้นแหนกันอยู่พราหมณ์อยู่นี่ อันนี้สิเป็นพาข้าวของเฒ่าแก่เนาะพี่น้อง เป็นพาเผอพามันเนาะ มีรายชื่อข้างใน เขาเจ้าก็สิเห่อกินคนละพาเลยเนี่ย นี่สิเป็นบรรยากาศอยู่งานเนาะ เขาเจ้าหมั้นแหนแล้วก็เตรียมแนวอยู่แนวกินเฒ่าแก่เนาะ งานดองบ้านสาวขัดส่วนหลายก็สิเป็นแกงข้าวเนาะพี่น้อง มีแต่แกงข้าวกับลาบ ส่วนหลายเขาเจ้าเฮ็ดสองเมนูเนาะ เจ้าก็เอาไปเสิร์ฟ อันนี้สิเป็นเมนูลาบกับแกง กินข้าวกับสาวๆ นะ นี่ เอเวียง เฮ็ดอะไรอันนี้ หมักปีกเดิมสิผูกแหนเจ้าบ่าวเจ้าสาว อ๋อ สิผูกแหนเจ้าบ่าวเจ้าสาวเนาะ จบยัง ได้ๆ นะ ทางลังเบียร์ นี่เนาะพี่น้อง หลังจากที่ว่ากินข้าวกินน้ำแล้วเนาะ เฒ่าแก่เพิ่นก็สิมาลมกันเนาะ ฝ่ายเจ้าสาวก็สิได้เอาเครื่องสุมมากับเฒ่าแก่ ฝ่ายเจ้าชายเนาะ ก็สิมีหมอน มีซิ่นเนาะ ก็สิมีรายชื่อของเผอของมันนั่นนี่ แล้วเขาเจ้าก็สิมอบเห่อกับญาติพี่น้องทางฝ่ายเจ้าบ่าวเนาะ ซึ่งว่าเจ้าบ่าวมาแต่งเอาเจ้าสาวไปอยู่นำเนาะงานนี้ ไม่ได้แต่งอยู่สู่เนาะค่ะ แต่งอยู่สู่ได้แม่นเจ้าบ่าวมาอยู่นำเจ้าสาวเนาะพี่น้อง งานนี้ก็สิประมาณนี้เลย งานนี้ก็มีเมาคือเก่าพี่น้อง กินข้าวกินน้ำแล้วก็ แล้วก็กินเบียร์เนาะ มึงยังบ่อิ่มบ่ลูก เป๊ปซี่ให้แน่เฮ้ย แห้งบ่ มี 11 หมู่เนาะ หมั้นแหนเจ้าสาว เศษอยู่แล้ว ปลาแดกสิเค็มหน่อยหนึ่ง เบิ่งจะได้มันสิว่าแล้ว เริ่มกินเบียร์นะ โคตรร้อนเลยอากาศมัน โอเค บุญเนาะค่ะ มาเบิ่งคือนี่ นี่หยวกๆ เนาะ ตำบักหุ่ง ตำมาคนเมากิน แซ่บไม่แซ่บก็ต้องกิน เบิดคือเก่า เดี๋ยวชอบตำมาคนเมา โอเค ตำมาคนเมาบ่หรือคนมันตำเมา นี่ เป็นตาแซ่บ ตาแซ่บเนาะ เป็นคนเมากิน เพราะเขาเจ้าเมานี่ แซ่บไม่แซ่บเขาเจ้าก็กินเบิด คนตำจะเมาเลยตอนนี้ จานเดียวเลยก็ได้ ยายนั่นเมาแล้วมีจ้ะ นี่เป็นตาแซ่บ เป็นตาแซ่บ ไปกินนำกัน เอาไปเถอะคนเมา สภาพตอนนี้เป็นอะไรมึง เมาเนาะ เมาเนาะ เมา เมาแฮงตาลอยเลย สรุปคลิปนี้ก็คือจบส่ำนี้เนาะ เดี๋ยวสาวคัดย่านเมาแล้วก็มาปิดคลิปนี้ได้ ก่อนอื่นเบิดก็ขอขอบใจเอฟซีเบิดทุกๆ คนเลยเนาะ ที่เฮามากดติดตามช่องสาวคัด ตอนนี้สาวคัดก็มีผู้ติดตาม 3,000 แล้วเนาะ ก็ขอขอบใจเอฟซีเบิดทุกๆ คนเลยที่เฮามากดติดตามช่องสาวคัด ก็ฝากกดไลค์กดแชร์ช่องสาวคัดเนาะ เพื่อเป็นกำลังใจสาวคัดในคลิปต่อๆ ไป คลิปนี้ก็ขอปิดไว้ส่ำนี้ก่อนเนาะ บ๊ายบาย